มาเบิ่งบรรยากาศที่ทางหนองคายกันแน่ หม่องหั้นเพิ่นก็เปิดรับบริจาคสิ่งของ ข้าวสารอาหารแห้งคือกันค่ะ เพื่อไปซอยเหลือผู้ประสบอุทกภัยในพื้นที่ภาคใต้ค่ะ ที่หอประชุมอำเภอเมืองหนองคาย ศูนย์ราชการจังหวัดหนองคาย ทางจังหวัดหนองคายค่ะ เพิ่นได้เปิดศูนย์รับบริจาคสิ่งของ ข้าวสารอาหารแห้ง เพื่อซอยเหลือผู้ประสบอุทกภัยภาคใต้ ก็มีหน่วยงานหลายภาคส่วนค่ะ ได้นำสิ่งของจำเป็น บ่ว่าสิเป็นข้าวสาร อาหารแห้งเนี่ยแหละค่ะ มาร่วมบริจาคต่อเนื่อง โดยมีนายสรัญศักดิ์ ศรีเครือเนตร ผู้ว่าราชการจังหวัดหนองคายเป็นผู้รับมอบ สำหรับจังหวัดหนองคายนะคะ เพิ่นเปิดรับสิ่งของนะคะ เพื่อซอยเหลือผู้ประสบอุทกภัย พร้อมกัน บ่ว่าสิเป็นในพื้นที่เก้าอำเภอ รวมถึง อบจ.หนองคาย และเทศบาลหนองคาย เทศบาลเมืองหนองคายก็คือกัน โดยหลังจากนี้สามารถร่วมบริจาคได้ค่ะ ที่ศูนย์ดำรงธรรมจังหวัดหนองคาย ไปชั้น 1 นะคะ ศาลากลางจังหวัดหนองคายนั่นแหละค่ะ ไปสอบถามได้ ตั้งแต่วันที่ 1 ฮอดวันที่ 4 ธันวาคม 2568 และสิมีการร่วมขนส่งสิ่งของต่างๆ ที่ได้รับบริจาคไปซอยเหลือผู้ประสบอุทกภัยในพื้นที่ภาคใต้ต่อไปค่ะ อย่างที่บอกค่ะ น้ำเริ่มลดแล้ว หลังจากนี้ก็สิเป็นเรื่องของการฟื้นฟูเยียวยานั่นเองค่ะ